로 좀 특별한 제목으로 말씀을 전하겠습니다. 今週も先週と同じように特別なタイトルを持って御言葉をお伝えします。 천년 왕국과 왕노릇하는 성도라는 제목입니다. 千年王国の王となる生徒というタイトルです。 천년 왕국이라는 말을 들어본 성도들도 있을 것이고 처음 들어보는 성도들도 있을 것입니다. 千年王国という言葉を聞き慣れている生徒の方もいれば初めて聞くという方もいらっしゃると思います。 일반적으로 교회에서 많이 다루지 않는 내용입니다. あまり一般的に教会で取り扱わない内容ではあります。 계시록 20장에만 나와 있는 내용입니다. この千年王国とは黙示録の20章だけに出てくる内容です。 그 단어가 천년 왕국이라는 단어는 계시록 20장에만 기록되어 있습니다. この千年王国という言葉が黙示録の20章だけに出てくる言葉です。 천년 왕국이란 어떤 개념이니까 어떤 것인가를 우리가 좀 알아야겠습니다. では千年王国とはどのようなものか、その概念をまずは見ていきましょう。 20장 1절에서 2절의 내용을 보니까 천사가 쇠사슬을 가지고 와서 열쇠와 쇠사슬을 가지고 와서 사단을 결박해서 그 무전경에다 감금한 그것을 천년왕국이라 이렇게 말하고 있습니다. 黙示録20章1節から2節を見てみると、御使いが大きな鎖と鍵を持って天から下ってき、悪魔であるこのサタンを底知れぬところに閉じ込めて縛る。これが千年王国であるとあります。 우리가 영원한 천국과 천년왕국은 다릅니다. ですから永遠な天国と千年王国は違います。 천년왕국은 이 땅에서 이루어질 이 하나님의 나라, 이 천년왕국입니다. 千年王国とはこの地上において築き上げられる神の国のことです。 천국은 새 하늘과 새 땅에서 이제 누리는 나라입니다. 天国は新しい天と新しい地で味わう場所です。 그래서 천년왕국에 대해서 여러 가지 설이 있는데 하나는 무천년설이라는 것이 있습니다. ですからこの千年王国についていろんな説がありますが、その中の一つに無千年王国説という説があります。 무슨 말이냐면은 천년왕국이 꼭 천년이 아니라 예수님이 십자가에서 죽으시고 부활하실 때부터 천년왕국이 시작됐다. どういうことかというと、千年王国というのは文字通り1000年間ではなく、イエス様がこの世に来られて十字架にかけられてからすでに千年王国は始まっているという説です。 예수님이 재림하실 때 그까지를 천년왕국이다. イエス様がこの世に来られてから再びこの世に来られる再臨の時までが千年王国である。 그것도 참 맞는 말입니다. 왜냐면은 이 사단이 결박되면 이미 사단의 머리는 깨졌고 우리가 성도들이 사단을 결박하면은 이 하나님의 나라 천년왕국이 이루어지는 것이죠. 確かにそうです。もうすでにイエス・キリストが来られてサタンの頭を打ち砕き、私たち生徒も悪魔を打ち砕く権威を持っている。その権威を使って悪魔を縛り上げればまさに千年王国であるわけです。 그런데 이 마귀라는 존재는 성도들이 결박을 해도 또 결박하지 않는 지역에서는 또 역사합니다. ですが、これだけでは確かに生徒が悪魔を縛っている地域では悪魔は縛られておりますが、そのような生徒のいない場所では依然として悪魔は活動しています。 그러니까 완전히 전 이 지구가 다 이게 천국처럼 되지는 않습니다. ですからこの地上のすべてが一気に千年王国のようになるわけではないでしょう。 어떤 집은 참 은혜 가운데서 예수 그리스도를 주인으로 모시고 흑암과 싸우고 그런 가정은 천국처럼 되고 ある家庭はイエス・キリストの恵みでキリストの権威を使いながら悪魔を縛っているのであれば、その家庭は千年王国です。 같은 지역인데도 어떤 집은 예수님도 안 믿고 우상 숭배하면 지옥 같은 집이고 ですが同じ地域の隣の家だったとしてもイエス様を信じないで悪魔の奴隷のままであったらその一家は地獄のままです。 우상 숭배하고 일본 같으면은 뭐 가메다나 또 부치단 이렇게 불단을 맞고 매일 절하면은 귀신이 그 집안에 뭐 역사하죠. 神棚を置いて仏壇を置いて毎日拝んで偶像崇拝していたらその家には悪霊が強く働くでしょう。 그래서 집집마다 정신병자가 나오는 거예요. そのような偶像崇拝の家庭では家々ごとに精神疾患を患う人が出てしまいます。 또 얼마나 신사도 많고 절이 많습니까? 일본처럼 신사와 절간 많은 나라는 없어요. またどんなに行く先々で神社や社やお寺が多いでしょうか。日本ほど神社仏閣の多い国もありません。 그러니까 나라가 발전하지 못하고 있어요. ですから今国が発展できずにいます。 우상이 많은 나라, 귀신 역사가 많은 나라는 발전하지는 못해요. 偶像が多く悪霊が強く働く国は発展することができません。
그런 나라는 없습니다. 우상이 많은 나라가 선진국이 될 수는 없어요. 偶像が多いのに国が栄えるということはないのです。 옛날에 미국은요, 미국 한 100년 전에 미국을 갔던 일본 사람들의 그 표현이 천국에 왔다 이런 말을 했어요. かつてのアメリカはどうだったでしょうか。100年前にアメリカを訪れた日本人がこの国は天国のようだと言ったそうです。 정말 모든 생활도 풍성하고 사람들이 너무 친절하고 착하고 本当に豊かで国も発展していて、人々もみんな親切で優しい。 범죄가 없단 말이죠. こんな国は見たことがないと。 경제가 풍부하고 経済力も豊かです。 그리고 천국에 왔다. だからこの国は天国だ。 근데 그렇게 계속되면 될 텐데 지금은 미국의 교회에 다니는 사람도 적고 교회를 다녀도 사탄도 잘 모르고 영적 싸움도 안 하니까 미국이 지금은 뭐 지옥같이 됐어요. そんなアメリカが続いていればよかったんですが、教会に通うクリスチャンたちはますます減少し、むしろ他の宗教を信じて偶像崇拝し、そのような中で今アメリカは地獄のように変わってしまいました。 마약으로 막 필라델피아 가면 마약 환자가 길에 많이 있습니다. フィラデルフィアの場合はもう麻薬でいっぱいになって、もう人々がゾンビのように路上を徘徊しています。 그러니까요, 천국이 전 세계 동시에 완벽하게 이루어지는 않죠. ですからこの千年王国が全世界に同時に一斉に成り立つというわけではないでしょう。 그래서 저는 무천년설이 아니라 부분적인 무천년설이다, 무천년이다 이렇게 말하고 싶어요. ですから私たちは無千年王国ではなく部分的千年王国であると言いたいです。 한 시대 때는 됐는데 그 다음 시대 때는 안 되고 ある時代では神の国が成り立ったが、その後の時代では失われてしまったり、 이 지역에서는 이 나라에서는 이 집에서는 됐는데 이 집에서는 안 되고 この家庭やこの地域では神の国が成り立っているが、別のところ地域ではまだ成り立っていなかったり、 뭐 어떤 회사는 참 천국 같은 회사도 있고 어떤 회사는 지옥 같은 회사도 있고 ある会社は天国のような会社もあれば、全くそうではない地獄のような会社 근데 があったり、 일본은 분명히 자살하는 사람이 많아요. 日本は 자살하는 사람이 많단 말이에요. 確かに豊かな人が多いです。 자살. 自殺する人が多いです。 천국 같으면 자살할 리가 없죠. もし天国であれば自殺する人はいないでしょう。 지금 2만 명이 이제 금년에 처음으로 2만 명이 안 됐다고 합니다. ずっと右肩上がりで高止まりしていましたが、今年初めて2万人に至らなかったとのことでし 그 た。 좋은 일인데 문제는 학생들이 자살률이 높아졌어요. ですが問題は若者の子供の自殺率が上がっているということです。 젊은 아이들이 중학생, 고등학생들이 자살한단 말이죠. まだ若い中学生や高校生なのに自ら命を絶ってしまう。 대개 보면 중학교, 고등학교 때는 천국 같지 않아요, 마음이. 大抵中高生の時は何にも思い煩い心配なくて人生は楽しいものではなかったでしょうか。 그런데도 자살한다고. にもかかわらず自殺してしま 그럼 う。 앞으로 40대 되고 50대 되면 어떻게 살겠어요? そのような苦しみの中で、その後このような状態で40代、50代となってしまったらどうなってしまうでしょうか。 그러니까 이 마귀가 원인이라는 것을 성경만 알려줍니다. その苦しみの原因が悪魔であることを聖書だけが教えていま 그래서 す。 예수님이 재림하면은 그 마귀가 결박이 되는 거죠. ですがイエス様が再臨なさるとき、その悪魔は完全に縛り上げられます。 완전히 결박이 되는 거죠. 完全に縛り上げられます。 하지만 무전갱 속에 집어넣는 거예요. 底知れぬところに閉じ込められる。 근데 지난주에는 예수님이 재림하셔가지고 아마겟돈 전쟁을 해가지고요. 先週はアルマゲドン戦争でしたが、イエス様が再臨されて、 아마겟돈 전쟁을 하셨어요. このアルマゲドン大戦争をなさいます。 하르마겟. ハルマゲドン。 그래서 그때 마귀는 없었어요. その時には悪魔はいませんでした。 어디 뒤에서 조정을 하고 있단 말이죠. 後ろから操っていたわけです。 19장 19절 보면은 짐승과 거짓 선자가 잡혀가지고 지옥불에 들어가는 내용입니다. 19章の19節を見てみると、獣たちと、そしてその地上の軍勢と、また霊的偽預言者たちが捕らえられます。 마귀는 안 잡히고 진짜 범인인 마귀는 안 잡히고 그 짐승과 거짓 선자만 지옥에 들어갔어요. 本当の真犯人である悪魔は捕らえられず、その手下である獣たちと偽預言者が捕らえられます。 여러분 그 깡패들 마피아들 보면은요, 마피아 우두먹은 현장에 안 나타납니다. 살인을 해도 부활을 시켜가지고 살인을 하고 그러지 자기는 뒤에서 숨어 있죠. わかりやすく言えば、ギャングやマフィアというのは、大ボスが自分が手を汚して現場に出るということはありません。手下のものを利用して操って、そして手を汚させるでしょう。 그래서 경찰이 와서 누굴 잡습니까? 죽인 사람, 살인범,
이 부하를 잡는단 말이죠. ですから警察が出動しても逮捕できるのはその部下であって大ボスは捕まえられないわけです。 진짜 범인은 이 두목인데. 本当の真犯人はこのボスなのにです。 그래서 오늘 내용은 진짜 두목을 잡는 내용이에요. ですがこの20章で本当の頭目を捉える内容です。 그런데 그 19장과 20장이 별도가 아니라 연결된 거예요. 같은 거예요. 먼저 하는 이 예수님께서 막 이 짐승과 거짓 선자를 집어넣고 나서 이어서 바로 이 마귀를 잡는 것입니다. ですがこの19章と20章は別々のものではなく、同時にイエス様が、この手下どもを完全に捉え、そして悪魔サタンも捉えて閉じ込める内容です。 근데 참 우리가 이해가 좀 어려운 것이 왜 그러면은 진짜 두목인 마귀를 진짜로 지옥에 먼저 가장 우선순위로 집어넣어야 할 텐데 왜 안 집어넣는가 이거였습니다. ですがここで一つ疑問なのは一番の頭目であり真犯人である悪魔を真っ先に地獄に入れるべきなのになぜそうしないのかということです。 그 짐승과 거짓 선자는 집어넣고 마귀는 안 집어넣었단 말이죠. 獣や偽預言者たちは投げ入れたのにまだサタンに対してはそうしていないわけです。 이 뭐라 볼까요? 이 결박만 했단 말이죠. 縛るだけでした。 진짜 집어넣지 않고. 1000年の間縛っているだけでまだ底知れぬところに投げ込んでいませ 여러 ん。 가지 저는 이유가 있다고 봅니다. これにはいろんな理由があると思います。 그래서 우리에게 결박을 배우기 위해서 それは私たちが悪魔を縛るということを私たちに学ばせるためです。 마귀를 결박한다, 사단을 결박한다, 귀신들을 결박한다는 말을 일반 교회는 일반 성도들이 교회를 다니면서 잘 몰라요. 그런 말이 어디 있습니까? 悪魔を縛るとかサタンを縛る悪霊を縛るといったことを、一般の教会に通っている人たちは聞いたことがありません。 무슨 그런 말이 어디 있습니까? そんなことが聖書に書いてありますかと。 그러면 지옥처럼 살아보세요. じゃあサタンを縛らないままサタンの働きを受け続けて地獄のように生きてみるとわかるでしょ 아니 예수를 믿으면서도 마귀에게 속아가지고 지옥처럼 사는 사람들이 많아요. う。イエス様を信じていても悪魔に騙されて攻撃されて地獄のように生きている人たちがいます。 그걸 깨닫게 하기 위한 거예요. そこで縛ることの重要性を悟らせるためにあえて神様はそうされています。 마귀가 결박되니까 천국이 됐다. 悪魔を縛ることで天国のようになったと。 우리도 그렇게 해라 이거죠. 私たちもそうしなさいと教えてくださ 예수 ってい 이름으로 ます。 결박을 받을 수 있는 결박할 수 있는 권세를 받았단 イエ 말이에요. ス様の皆で私たちもサタンを縛る権利が与えられました。 그걸 체험해라 이거죠. それを体験しなさいということです。 마귀가 결박되면은 천국이 된다. 悪魔が縛られれば天国になると。 내 사업이 천국처럼 된다. 私の事業も天国になる。 내 가정이 천국처럼 된다. 私の家庭も天国になる。 내 인생이 천국처럼 된다. 私の人生が天国になる。 그걸 체험해라는 거죠. そのことを体験しなさいということです。 누구의 뭐 탓을 할 필요도 없어요. 誰かのせいにするまでもありません。 진짜 범인이 마귀란 말이죠. 本当の真犯人は悪魔です。 그것을 알아라는 거죠. そのことを知りなさいということです。 그래서 다시 또 1000년 되니까 풀어준단 말이죠. ですから1000年の間縛ってそして1000年経つと悪魔をもう一度解き放ちます。 왜 풀어줍니까? どうして解き放つのでしょ 풀어주자마자 또 사람들이 속아가지고 또 지옥처럼 돼요. う。解き放たれた瞬間また人々がサタンに惑わされて地獄のようになります。 봐라, 이 마귀가 활동하면 지옥이 되고 마귀가 꼼짝 못하면 천국이 된다는 것을 우리가 알도록 하는 そ 거예요. れも示すためです。見なさい。悪魔が解き放たれていればすぐ地獄のようになり、しかし悪魔を縛るときに天国になると。 그래서 마태복음 12장 28절에서 19절에서 예수님께서 이렇게 또 알려주셨습니다. ですからマタイ12章の28節でイエス様が教えてくださっています。 그러나 내가 하나님의 성령을 힘입어 귀신을 쫓아내는 것이면 하나님의 나라가 이미 너희에게 임하였느니라. しかし私が神の御霊によって悪霊どもを追い出しているのならもう神の国はあなた方のところに来ているのです。 하나님 나라는 여기서 하나님 나라는 것은 이 천년왕국처럼 이 지상에서 이루어질 나라입니다. この神の国というのは千年王国のようにこの地上の国で成り立つ神の国です。 그 사람이 먼저 강한 자를 결박하지 않고서야 어떻게 그 강한 자의 집에 들어가 그 세간을 강탈하겠느냐. 결박한 후에야 그 집을 강탈하리라. 29節、強い人の家に入って家財を奪い取ろうとするなら、まずその人を縛ってしまわないで、どうしてそのようなことができましょうか。そのようにして初めてその家を略奪することもできるのです。 그 강도질을 하는 걸 좀 봐라 이거죠. つまり強盗がどんなふうに強盗をしているか見なさいということです。 남의 집 가가지고 다 가구를 뺏었는데 그냥 그 주인들을
그냥 놔두고 뺏을 수 있느냐? 強い人の家に入って家財を奪い取ろうとするのに、その強い人を自由の身にしたまま家財を奪うことができるかということです。 일본 사람들은 치안이 좋으니까 잘 이해가 안 되는 말이죠. 日本人には治安がいいのであまりピンとこないかもしれませんが、 브라질을 여행을 한번 가보세요. 一度ブラジル旅行をしてみてください。 브라질 여행 가면은 알아요. ブラジルに行ってみるとわかります。 강도들이 트럭을 가지고 옵니다. 強盗がトラックで乗り込んできます。 그래가지고 집에 들어가가지고 총으로 유배가 들어가 다 묶어요. 그 주인을 それ 가족을. でもう家にそのまま乗り込んで、そしてもうロープを取り出して、その家にいる人をみんな縛り上げます。 그러고 나서는 다 냉장고 뭐 테이블 다 있는 건 뭐 하나 남기고 다 가져가요. それでもう身動きできないようにして、もう冷蔵庫、もうテーブル、もうそんなテレビ、もうそんなものまで全部トラックに乗せて去っていくわけです。 아니 세 명이 강도 와가지고 그 묵은 거 세 명이 이런 주인이 가만히 있겠어요? 몽둥이가 때리죠. 3人がやってきて、その家財を全部持ち去ろうとするのに、もし家の人を縛っていなかったら、それを見ているわけがないでしょう。それに反抗して取り戻そうとするはずです。 선교사 집에 강도가 그렇게 들어왔어요. ある宣教師の家にも強盗が入ったそうで 그래서 す。 선교사 가족을 다 묶었어요. で、家にいた家族をみんな縛りました。 내가 아는 선교사예요. 私の知り合いの宣教師もそのような目にあったとのことです。 근데 그 딸이 다 대단해죠. ですが、その娘さんがすごい人で、 강도하는 사람들한테 묶여가지고 전도를 그 구원의 길을 했대요. そうやって縛られたまま強盗している強盗たちに救いの道を話したそうです。 할렐루야. 입은 있으니까. 口は塞がれていなかったので、 그러니까요 대단하잖아요. だからすごいなと思いました。 아무튼 우리가 강도를 결박하듯이 강도가 아니라 이 주인을 결박해야만이 그 뺏어오듯이 마귀를 결박해야 마귀 나라를 정복한다 이 말이에요. このように強い人を縛ってしまわないと家財を奪い取れないように、サタンを縛らない限りサタンの国を取り返すことはできないということです。 사탄과 결박하고 싸워야 한다 이 말이죠. サタンと戦って縛らなければなりません。 싸우지 않으면 절대 하나님 나라 이룰 수가 없어요. 戦わないと決して神の国にはなりません。 왜 예배를 드립니까? どうして礼拝しますか？ 마귀와 싸우기 위해서. 悪魔と戦うため 우리가 です。 예배 드리고 기도할 때 마귀가 도망가는 거예요. 私たちが礼拝して祈るときに悪魔は逃げ出します。 왜 전도 선교합니까? どうして伝道宣教しますか？ 그러면 그 지역에 있는 그 사람이 있는 마귀가 떠난단 말이죠. 伝道宣教でその福音を聞いた人に働いていたサタンが逃げ出すからです。 마귀와 싸우기 위해서. 悪魔と戦うためです。 마귀의 것을 뺏어오기 위해서. 悪魔のものを取り返すためです。 그래서 우리가 예배 드리고 전도 선교하는 ですか 겁니다. ら私たちは礼拝して伝道宣教します。 그리고 예배가 얼마나 중요한 거 알아요. ですから礼拝がどんなに大事か。 아무리 예배 안 드리고 뭐 일만 하면요. 아무리 해도 마귀가 자기 뺏어가 버려요. 礼拝する間も惜しんで一生懸命仕事をしたとしても結局はサタンが入って奪っていきます。 그래 헛수고가 되는 거예요. 虚しい徒労になってしまいます。 그래서 예배에 성공하고 전도 성공하는 것이에요. ですから礼拝に成功して伝道宣教に成功しまし 예수 ょう。 이름으로 결박하는 イ 겁니다. エス様の名前で縛りましょう。 할렐루야. 그렇죠. 그걸 체험하라는 거죠. これを体験しなさいとおっしゃっています。 두 번째 하나님 나라는 성도들이 왕노릇하는 나라예요. そして2つ目、この千年王国とは生徒が王になる国です。 20장 4절에 20章の4節です。 또 내가 보자들을 보니 거기에 앉은 자들이 있어 심판하는 권세를 받았더라. 또 내가 보니 예수를 증언함과 하나님의 말씀 때문에 목배임을 당한 자들의 영혼들과 그 짐승과 그의 우상에게 경배하지 아니하고 그들의 이마와 손에 표를 받지 아니한 자들이 살아서 그리스도와 더불어 천년 동안 왕노릇하니. また私は多くの座を見た。彼らはその上に座った。そして裁きを行う権利が彼らに与えられた。また私はイエスの証と神の言葉とのゆえに首をはねられた人たちの魂と獣やその像を拝まずその額や手に獣の刻印を押されなかった人たちを見た。彼らは生き返ってキリストと共に1000年の間王となった。 이게 그리스도와 더불어 왕노릇하는 나라가 바로 성도가 왕노릇을 해야 하나님 나라가 천년왕국이 이루어진다. 生徒がキリストと共に王になるときに千年王国になります。 그럼 6절에도 있습니다. 6節にも書いてあります。 이게 끝만 보겠습니다. 하나님과 그리스도의 제사장이 되어 천년 동안 그리스도와 더불어 왕노릇하리라. 後半だけ読みます。彼らは神とキリストとの祭司となり、キリストと共に1000年の間王となる。
우리가 요 천년 왕국이라는 것이 정말 어떤 거냐, 성도가 왕노릇 하느냐, 마귀에게 종노릇 하느냐에 따라서 결정이 됩니다. 千年王国になるかならないかは、生徒がキリストと共に王になるか、それとも悪魔の奴隷になってしまうか、これによって決まります。 우리는 마귀에 대해서는 왕이 되어야 한단 말이죠. 私たちは悪魔に対しては王にならなければなりません。 마귀에게 종이 되면 안 돼요. 悪魔のしもべになってはいけません。 마귀가 시키는 대로 살면 안 된다 이거죠. 悪魔のさせる通りに生きてはいけません。 마귀를 이기해야 해요. 悪魔に勝つべきです。 마귀를 결박해야 해요. 悪魔を縛らないといけません。 그리고 하나님과 예수 그리스도에게는 종이 되어서 예배드리고 そして神様とキリストに対してはしもべとして祭司として礼拝します。 제사장이란 말은 섬기는 자, 서비스란 뜻이에요. 祭 서비스. 司というのはサービスするもの、使えるものという意味です。 온전히 봉사하는 거예요. 完全に奉仕するものです。 하나님께 온전히 봉사하면은 마귀를 정복할 수 있어요. 神様に完全に奉仕するとき、悪魔を征服することができます。 마귀에게 종로릇 하면은요, 이 하나님은 온전히 섬길 수가 없어요. ですが逆になって悪魔に仕えていたら神様に完全に仕えることはできません。 우리 인간은 둘 중에 하나의 종이 되는 것입니다. 私たち人間は二つに一つのしもべになるしかありません。 하나님께 종이 될 것인가, 마귀의 종이 될 神 것인가. 様のしもべになるか、悪魔のしもべになってしまうか、 마귀의 종이 될 것인가, 그리스도의 종이 될 것인가, 둘 중에밖에 하나밖에 悪 없어요. 魔のしもべになってしまうか、キリストのしもべになるか、二つに一つしかありません。 그리스도의 종이 되면 마귀에게 왕노릇합니다. キリストのしもべになれば悪魔に対して王になることができます。 그리스도를 주인으로 모시면 마귀를 종으로 삼아요. キリストを主人にすれば悪魔を縛り上げることができます。 내가 주인이 되고 돈이 주인이 되고 성공이 주인 되면 마귀에게 종이 되고 말아요. ですがそうではなく、自分が主人になって、お金が主人になって、成功が主人になると悪魔のしもべになってしまいます。 동경이 보통 것이 아니에요. 내가 내일 동경하는데 앞으로 동경 사람들은 정말 길을 다녀도요. 돈이 전부고 내가 전부고 맡은 일이 전부고 여유가 없어요. 例えば、東京、来週東京に行く予定ですが、東京に生きている人はいつも追われているので、教会に通っていても、やっぱり自分が大事、お金が大事、仕事が大事となっていることが多いです。 그렇지 않으면 못 살아. そうじゃないと生きていけない그年でもあり 마귀가 ま 그렇게 す。 시켜요. 悪魔がそう思わせます。 내가 지난주에도 동경 갔다 왔는데 이 열차 사고, 열차 진지 사고, 자살했다 이거 자동차 도가이선에서 기차에서 자살해가지고 기차가 안 움직이는 거예요. 先週も東京に行っておりましたが、東海道線で人身事故が起こってしまい、全部列車が止まってしまう状況でした。 그래서 내가 동경 살려면 자살할 것인가 아니면 살 건가 이 정도 상태에 될 수밖에 없다. 뭐 정신들이 없어요, 정신들이. 確かに東京に行けばもう自殺してしまうしかない。そのようにもう本当にいつも気がせいていて追われているようなそういう街です。 뭐 회사도 뭐 하여튼 이기지 않으면 1등 아니면 안 돼요. 막 스트레스를 줍니다. 会社勤めもいつも、競争で勝たないといけない、もう業績を上げないといけないというふうにすごいプレッシャーがあります。 뭐 이기냐 지냐 뭐 사느냐 죽느냐 그런 살판란 말이에요. 勝つか負けるか生きるか死ぬかであるわけです。 그러니까 내가 봤을 때는 가장 그 바벨성이 ですから私の見たとこ 바벨론성이 ろ、日本の中でもう一番のバベル島であると思います。 바벨론 バビロンである、で大バビロンだと。 도시가 될수록 현대인이 될수록 그렇단 말이죠. 都市になればなるほど、現代人になればなるほど大バビロンになっていきます。 지옥이요 지옥. もう地獄です。 사는 길은 딱 하나요. そこで生きる道は一つしかありません。 좋다 나만이라도 진짜 완전히 그리스도께 올인하자. いい、私だけでもキリストにオールインする。 어떻게 되는가 보세요. そのような決断をすると 나만이라도 きどうなるか見ていてください。 내 마귀를 완전히 내 종으로 만든다. 私だけでも悪魔に勝って悪魔を私のしもべにひざまずかせる。 어마어마한 일이 벌어져요. その時ものすごいことが起こります。 천국이 돼요 천국이. 天国になります。 내 주변이 천국이 되는 거예요. 私の周りが天国になります。 그렇지 않으면 그러니까 정신병이 지금 뭐 판을 치는 거예요. ですが今そうなっていないので精神疾患がどんどん広まっています。 예수 교회를 다녀도 늘 외롭고 힘들고. 教会に通っている人ですらいつも辛くて孤独です。 그러니까 뭐 연예인들도 뭐 마약 같은 거 하고 그래서 성공했던 사람 하루아침에 무너지고. ですから著名な芸能人のように成功している人たちも薬物に手を出して一夜のうちに崩壊してしまうでしょう。 뭐 성공해놓고는 하루아침에 무너지는 거예요. せっかく成功しておきながら一夜のうちに崩壊してしまうわけです。 왜 힘드니까. なぜ？辛いからです。 그러니까 외롭고 힘드니까 그런데 도망가고 싶은. 辛くて苦しいのでそのような薬物に逃げてしまいます。 뭐 이런 이성애. また異性のスキャンダルに逃げてしまったり。 그게 마귀가 하는 일이란 말이야. これが悪魔のさせることです。 마귀의 종이 돼서는 안 돼요.
私たちがそんな悪魔のしもべになってはいけません。 마귀를 정복합시다. 悪魔を征服しましょ 방법이 뭐예요? 그리스도가 왕이 う。 됩니다. その方法はキリストを王にすることです。 내가 예수 이름으로 변력하면 되는 거예요. 私がキリストと共に王になって悪魔を打ち砕く、縛ることです。 그러면 정말 내가 천국을 누리는 겁니다. そうすれば本当に天国を味わうことができます。 많이 있어. 계시록 5장 10절에도 그렇고요. そのことがたくさん書いてあります。黙示録の20章5節にもあります。 또 우리가 늘 즐기는 5章 말씀 10節にもあります。 베드로전서 2장 9절에 また第一ペテロ2章9節に 그러나 너희는 택하신 족속이요 왕 같은 제사장들이요 거룩한 나라요 그의 소유가 된 백성이니 이는 너희를 어둠에서 불러내어 그의 귀한 빛에 들어가게 하시니 아름다운 덕을 선포하게 하려심이라. しかしあなた方は選ばれた種族、王である祭司、聖なる国民、神の所有とされたためです。それはあなた方を闇の中からご自分の驚くべき光の中に招いてくださった方の素晴らしい御業をあなた方が述べ伝えるためなのです。 정말 하나님은 우리에게 어마어마한 축복을 주셨어요. 神様は私たちにものすごい祝福をくださいました。 이걸 누리면은 천국이 되는 겁니다. このことを味わうとき天国になります。 동경에서 그렇게 어려운 데서 우리 교회가 세워져서 우리 예배드리는 성도들을 보면 저는 정말 훌륭하다, 정말 훌륭합니다. あんなに大変な東京で東京教会の生徒の皆さんが御言葉を聞いて信仰生活をしていること、本当に素晴らしいと思い 우리 ます。 각 지교회 성도들 목사님도 안 계시는데 그 신앙생활을 보면 훌륭합니다. また各地教会の福音宣教教会の皆さん、牧師も赴任していない中で中職者を中心に信仰生活をしていること、本当に素晴らしいです。 하나님 은혜로 우리 나고야 그러니까 본교회가 나고야에 있어서 그런지 나고야가 지금 전국에서愛知県이 전국에서 2등 경제력 2등이 됐다고 저한테 알려줬습니다. 神様の恵みで福音宣教教会の本部が名古屋にあるからか、神様がこの名古屋と愛知を祝福されて、日本全国の中で愛知県が全国2位の経済力になったと報道がありました。 그러니까 성도가 정말 왕노릇 하면 성도도 축복받고 가정도 축복받고 회사도 축복받고 그 지역도 축복받고 나라도 축복받는 거예요. このように生徒がキリストと共に王になれば、その個人と家庭と地域とさらには国も祝福されます。 우리 일본 학교 학생들이 있는데 거기서 예수 안 믿는 선생님도 사용하고 있는데 그분이 와서 자기 여러 14년 동안 여러 일본 학교를 다녔는데 한 번도 경찰이 오지 않는 일본 학교는 여기밖에 없다고 그래요. 私たちは今日本語学校をしていますが、そこに勤めている未信者の教師がいます。ですがその日本語教師の方がおっしゃるに、自分が14年間いろんな日本語学校で日本語教師をしてきたが、これまで警察が来ない日本語学校はここが初めてだと言っていました。 왜냐면 외국인들 학생들이 와가지고 뭐 문화도 모르죠, 말도 안 통하지, 또 그런 나라에 가난한 나라에서 왔기 때문에 문제가 많죠. なぜかというと、もう何もわからない外国の学生たちが来て、日本の文化もルールもわからない、また、若い、発展の遅れている国からも来るので、いろんなトラブルがあるわけです。 그러니까 외국인들 들어오지 말라 지금 막 그러죠. だから今外国人は入ってくるなというそういう風潮も生まれているで 근데 しょう。 사실 이 일본에 있는 외국인은요 3%밖에 안 됩니다. ですが実は日本の中で外国人の割合は 3% しかありません。 한국은 5%나 있어요. 韓国は 5% も外国人がいます。 싱가포르는 20%, 30% 이상 シン 있어요. ガポールに至っては 20%、30% が外国人です。 3% 가지고도 많다 하면은 이건 뭐 어떻게 되는 거예요? たった 3% でも外国人が多すぎると言っていたらどうなるのでしょう。 그러니까 약하니까 그런 가난해졌으니까 그렇단 말이에요. 今人々の生活が貧しくなって余裕がないので、そのように受け入れる余裕がないわけです。 그래서 복음 전하면 된단 말이죠. ですから福音を伝えれば変えられます。 하나님 나라가 이루어지면 돼요. 神の国になれば全て変わります。 그래서 이 경찰서를 몇 개를 세우보다도 교회 하나 세우는 것이 훨씬 유익이다 이렇게 말하는 사람이 많아요. ですから警察署や交番をいくつ建てるよりも一つの教会を建てることがその地域を生かすことになると何人もが言います。 뭐 교회까지도 필요 없어. 정말 성도 한 사람 있으면 그 지역이 바뀌어져요. 教会とまではいかなくても本当にキリストと共に王になる生徒が一人でもその地域にいればその地域が変わります。 왕이 되는 이 축복을 마귀에게 왕이 되도록 悪魔に対して王になるこの祝福を味わいましょう。 하나님 예수님께서는 정말 섬기는 자. 神様とキリストに対しては使える祭司。 할렐루야. 세 번째, 그래서 우리가 마귀와 이기려면은 마귀의 전략을 알아야 합니다. 3つ目です。私たちが悪魔と戦って勝つためには悪魔の策略を知る必要があります。 그래서 마귀를 이 20장에 보면은 이 미혹하는 자라고 이렇게 20章を見てみると悪魔は惑わすものだと書いてあります。
미혹하는 자라는 단어가 많이 나왔습니다. 惑わすという言葉がたくさん書いてあります。 마귀 이퀄 미혹하는 자다. 悪魔イコール惑わすものです。 20장 7절에서 8절을 보겠습니다. 20章の7節から8節。 천년이 참에 사단이 그 옥에서 놓여 8절에 보니까 나와서 땅의 사방 백성 곧 곡과 마곡을 미혹하고 모아 싸움을 붙이리니 그 수가 바다의 모래 같으니라. しかし千年の終わりにサタンはその牢から解き放され、地の四方にある諸国の民、すなわちゴグとマゴグを惑わすために出て行き、戦いのために彼らを招集する。彼らの数は海辺の砂のようである。 마귀가 옥에 갇혔을 때는 천국 같은 그런 나라였는데 마귀가 나오자마자 수많은 사람들이 미혹을 당했어요. 悪魔サタンが牢に縛られていた時は千年王国だったんですが、悪魔が解き放たれた瞬間、大勢の人々が惑わされるわけです。 하나님이 이 에덴 동산을 만들어서 정말 천국처럼 만들었죠. 에덴 동산. 神様がエデンの園を作られた時、エデンの園は天国のように作られました。 근데 거기에 이 뱀이 있었단 말이에요. ですがそこに蛇が現れるわけ 마귀가 です。 있었단 말이에요. 悪魔が。 그래가지고 유혹을 했지 そし 않습니까? て惑わしたでしょう。 이 아담과 하와가 이 마귀에게 미혹을 당해가지고 이게 인간이 이렇게 된 겁니다. アダムとエバが悪魔に惑わされた結果、このように人間の現在が始まりました。 그래서 계시록 12장 9절에 마귀에 대해서 가장 많이 잘 설명된 것이 12장 9절인데요. 悪魔について一番詳しく書かれているのが黙示録12章の9節です。 12장 전체가 마귀 얘기인데 9절에 보니까 그 용이 내쫓기니 에phem곧 마귀라고도 하고 사탄이라고 하여 온 천하를 꿰는 자라. こうしてこの巨大な竜、すなわち悪魔とかサタンとか呼ばれて全世界を惑わすあの古い蛇は投げ落とされた。 그러니까 미혹하는 자란 말이죠. 惑わすものであるわけです。 또 10절에 20장 우리가 10절 다시 보겠습니다. また20章の10節です。 또 그들을 미혹하는 마귀가 そして彼らを惑わした悪魔は 불과 유황못에 던져지니 거기는 그 짐승과 거짓 선지자도 있어 세세토록 밤낮 괴로움을 받으니라. 火と硫黄との池に投げ込まれた。そこは獣も偽預言者もいるところで、彼らは永遠に昼も夜も苦しみを受ける。 이게 먼저 19장에 이 짐승과 선지자가 먼저 들어가 있어요. 19章で偽預言者と獣が先に地獄に入れられました。 그리고 1000년 후에 마귀가 들어간 거예요. そして1000年後に悪魔がいよいよ閉じ込められます。 근데 마귀가 한 번 더 사람들을 미혹해가지고. ですが悪魔はその直前にもう一度人々を惑わします。 근데 하나님 알려주는 것이 마귀가 이렇게 미혹한다. なぜでしょう。神様は教えてくださっています。悪魔はこのように惑わすものだと。 1000년 전에까지 분명히 체험했어요. 1000年の間、確かに1000年王国で人々は体験したはずです。 이 아마겟돈 전쟁을 통해서 체험했지 カル 않습니까? マゲドン戦争を通して悪魔との戦いを体験したでしょ 다 들었을 거 아니에요. う。そしてそれを見聞きして伝え聞いたはずです。 그런데 1000년 지나니까 완전히 모르는 거예요. ですが1000年経った後、また悪魔がどんな存在か忘れて同じように惑わされてしまった。 왜 사기를 당하고 뭡니까? 모르니까 당하는 거죠. なぜ詐欺などに騙されてしまうのでしょうか。その手口を知らないからです。 알면은 다 안 당하죠. 手口を知っていれば騙されないでしょう。 그리고 마귀는 어떻게든 인간을 그렇게 속인 존재다. このように悪魔はとにかく人間を惑わす存在だと、この策略を知りましょう。 이제까지는 마귀가 속지 안 해가지고 잘 천국처럼 살다가도 언젠가는 또 당할 수도 있다는 걸 알려주는 こ 거예요. れまでは悪魔に惑わされず天国のように生きていてもいつかはまた騙されるかもしれないという危険性を教えてくださっています。 그래서 우리가 이 미혹하는 자다. ですから悪魔は惑わすものだ。 어떻게 우리를 미혹합니까? どうやって私たちをどのように惑わしますか。 여러 가지 방법으로 미혹을 해요. いろんな方法で惑わします。 생각으로도 미혹하고 考えで惑わしたり 보는 것으로 미혹하고 見聞きすることで惑わしたり、 아무튼 마귀는 우리를 미혹하느라고 지금 활동하고 悪 있습니다. 魔は今も私たちを惑わそうと活動していま 그래서 す。 거기 걸려들면 종이 되고 말아요. ここに引っかかってしまったら悪魔のしもべになってしまいます。 하나님 자녀가 마귀 종이 되면 어떻게 되겠어요? 神様の子供なのに悪魔のしもべになってしまったらどうでしょう。 다 빼앗기고 지옥처럼 되는 거죠. 全部奪われ地獄のようになってしまいます。 그래서 우리가 승리하는 거예요. ですから私たちはこの策略を知って勝利しましょう。 그럼 속지 않는 것. 騙されないように、 속지 않는 것이에요. 惑わされないことです。 여러 가지 마귀의 유혹에 속지 않는 悪 거예요. 魔のいろんな誘惑に惑わされないこと 그래서 です。 지난주처럼 깨어 기도하는 거예요. ですから先週のように目を覚まして祈りましょ 깨어서 말씀 듣고 う。目を覚まして御言葉を聞い 예배 て 드리고 礼拝して、 그게 길입니다. これこそが生きる道です。 내 생각이 마귀에게 빼앗기지 않도록. 私の考えが悪魔に奪われないように。 마귀 자꾸 막 사람을 미워하기도 하고 悪魔は人を憎ませたり、
또 뭐 여러 가지 유혹을 주고 いろんな誘惑を与えたり 불신앙을 주고 不信仰を与えたり 이런 말 들으면 그냥 그렇게 믿음이 또 딱 사라져서 뭐 예수님 정말 살아계신가 뭐 그렇게 막 불신앙도 주게 하고 とても信仰が強かったのにそんな言葉一つに惑わされて本当にイエス様はいるんだろうかと完全に信仰が冷え込んでしまいます 뭐하러 교회 가냐 何しに教会に行くんだろうと 뭐하려고 헌금하냐 何のために献金するんだと 그렇게 미혹을 한 거예요 そんな風に惑わしてきま 왜 す 전도하냐 伝道なんかする必要あるのかと 왜 헌신하냐 なんで献身なんかする必要あるかと 그렇게 다 그게 걸려가지고 교회가 일본 교회가 점점 무너지고 있는 このような惑わしに引っかかって日本教会はどんどん衰退しています 목사님이 아침에 일어나지도 못해 牧師が朝目覚めることもできない 전화해도 받지도 않아 電話をかけても誰も電話に出ない 가족들이 다 성도들도 다 그런 상태란 말이야 生徒たちもみんなそのような状態です 마귀에 걸려들어서가요 悪魔に惑わされているからです 마음은 착해요 착한 사람이 더 잘 み 걸려들어요 んな心優しく善良なんですが惑わされてしまっています 훌륭하지 많이 배웠어도 얼마나 많이 배웠습니다 どんなに学んだ牧師先生方ですかいくら学んでも 일본 목사님처럼 공부 많이 하는 목사님 없어요 日本の牧師先生方ほどたくさん学んでいる方々はいません 근데 문제는 이 마귀가 있는 걸 몰라요 ですが問題は悪魔の存在を知らない 자유주의 신학이라는 것이 있었습니다 自由主義神学という流れがあります 하나님은 살아계신데 예수님은 인간이다 この神学は神様は生きているがイエスは人であるという神学 완전히 마귀에 속은 신학이죠 完全に悪魔に惑わされた神学でしょう 그 결과로 1차 대전, 2차 대전이 일어났어요 これがドイツ中心に広まった結果第一次世界大戦第二次世界大戦が起きました 그걸 보고는 충격을 받은 사람이 이 칼 바르트라는 사람이었어요 その惨状を見てショックを受けたのがカール・バルトという人です 우리가 잘못 배웠다 このカール・バルトという神学者は私たちは間違っていた 이것을 막아야 한다 この流れを止めないといけない 이것 때문에 전쟁이 일어났다 自由主義神学のせいで戦争が起きてしまった 저는 정확히 알았어요 確かに正確に見抜きました 그래서 이번에는 예수님만 강조하죠 예수님만 하나님이다 예수님만 하나님이다 これからイエスを強調してイエス様こそが神様だと強調する神学を広めよう 심지어 삼위일체 하나님 성부 성자 성령보다도 예수님만 진짜 하나님이다 하니까 그냥 삼위일체가 아니라 뭐 일위일체 하나님처럼 그렇게 늘 정도로 그렇게 강조했단 말이에요 それでイエス様を強調しすぎるあまり三位一体の神様ではなくもうイエス様しかいないかのようなそれぐらいに強調をしました 멋있는 정말 바른 거죠 ですがイエス様キリストであるイエス様を強調することは素晴らしいことです 마귀는 절대 예수님이 하나님인 걸 모르도록 해요 悪魔はイエス様が神様だということをわからないように信じないようにするからです 그렇게까지는 좋았는데 마귀를 인정하지 않아요 ですがそこまでは良かったんですが悪魔の存在を認めないという神学になってしまいまし 왜 た 하나님 사람을 오셨어요? もし悪魔がいなかったらなぜ神様が人となってこの世に来られたのでしょう 우리 죄를 용서하려고 私たちの罪を許すため 근데 그뿐만 아니라 더 중요한 것이 마귀를 멸하시려고 ですがそれだけでは片手落ちでもっと大事なのは悪魔を打ち砕くためです 예수님이 하나님이 인간으로 오신 목적 중에 목적이 마귀를 イエス 멸하시려고 様が神様である方が人となってこの世に来られた一番の目的が悪魔を打ち砕くためです 마귀를 인정하지 않으면 뭐더러 오셨어요? もし悪魔の存在を認めないとなったら何をしに神様が人となってこの世に来られたのかということです 그리고 일본 교회에서 마귀 얘기면 뭐 들어본 적도 없다 그런 말 하지 마라 その流れが日本にも来たので日本教会では悪魔の話をするとそんな話は聞いたことがないそんな話をするのはやめろとなるわけです 어떻게 보세요? 집안이 완전히 하나님 나라가 아니라 마귀의 나라지 その結果生徒たちの家庭がどうなっているか神の国ではなくサタンの国になってしまってい 뭐 ます 교회가 마귀의 나라가 되고 말았어요 教会がサタンの国になってしまっています 그래서 마귀에 대해서 미움을 가지합니다 ですから悪魔に対して敵意を持ちましょ 내가 う 마약을 하고 있다라도 이거 마귀가 하는 짓이다 薬物をしているこれは悪魔がさせていることだ 내가 죄를 짓고 있다 이거 마귀가 하는 짓이다 自分が罪をやめられないこれは悪魔がさせているこ 내가 とだ 신앙이 지금 자라지 않고 불신앙이 많다 마귀가 하는 짓이다 自分の信仰がずっと育たないで不信仰している悪魔の仕業だと見抜きましょう 너 마귀는 잘 만났다 예수 이름을 결박받고 잖아 そして私を惑わす悪魔サタンはイエス・キリストの皆で縛られよ 금방 치유돼요 すぐに癒されます 해결됩니다 すべて解決されます 할렐루야 우리는 미혹하는 놈을 싸워요 私たちは惑わす悪魔と戦いましょ 자 결론입니다 う結論です 20장 9절입니다 20章の9節です 9절에 그들이 지면에 널리 퍼져 성도들의 진과 사랑하는 성을 두름에 하늘에서 불이 내려와 그들을 태워버리고 彼らは地上の広い平地に登ってきて生徒たちの陣営と愛された都とを取り囲んだすると天からの火が降ってきて彼らを焼き尽くした
그러니까 성도의 진이라고 해서 진. ここに生徒たちの陣営と書いてあります。 진이란 말은 영어로 캠프. 陣営を英語でキャンプと言います。 일본 말로 같으면은 이 싸우기 위해서는 진을 치잖아요. 진을 치죠. 例えば戦争や戦いのためには陣営を築くでしょ 진을 쳐야 한다 우리가. う。陣営を築かなければな 마귀를 りませ 이기려면 ん。 진을 쳐야 해요. 悪魔に勝つためには陣営を築くべきです。 다시 말해서 망대가 되어요. 망대. つまり櫓になるということです。 여러분 들판에다가 뭐 다 사방에서 공격할 수 있는 들판에다가 텐트 덜렁 쳐놓고 진이다 하면은 그건 지지요. 皆さん四方八方からどこでも入ってこれるような原っぱにそこに天幕だけちょろっと立てていたらすぐに攻め込まれて捕らえてしまうでしょう。 진은 어때요? 저 산 높은 데다가 튼튼한 성을 짓지 않습니까? 陣営はどこに築きますか？攻め込みにくい高台に城塞として砦として築き上げるでしょう。 자기는 다 볼 수 있어요. 自分は高台に登って攻め込んでくる相手を見下ろすことができる。 적은 잘 몰라요. 敵の方は高台にあるからこっち側がよく見え 자기는 ません。 얼마든지 공격할 수 있어요. 私たちはいくらでも見通して攻撃を仕掛けることができ 적은공격을못 る 해요 。敵は攻めにくい。 그러면 이기는 거죠. このような陣営になるとき 우리가 그래서 勝ちます。 망대 이 성이 돼야 한단 で 말이에요. すから私たちは櫓、城塞、陣営にならなければなりません。 제가 이렇게 표현해서 이 땅에는 교회는 세 종류가 있습니다. この地上の教会には3種類があります。 하나는요 거룩하게 살려고 하는 一つ目 성도. は清められ、聖化され、清くなろうとする生徒。 아 멋있습니다. 素晴 좋습니다. らしいことです。 그리고 어떤 교회는 매 전도. ある教会は伝道と伝道を大事にす世界복음화 る世界福音化。 아 더 좋습니다. もちろん素晴らしいです。 그런데요 세 번째가 있어요. ですが大事な3種類目があります。 마귀와 싸우는 교회. 悪魔と戦う教会で 마귀를 す。 꺾는 교회. 悪魔を縛る 마귀를 教 정복하는 会 교회 。悪魔を征服する教会。 그러면요 거룩하게도 살게 하고 세계복음화도 되지. 悪魔に勝てば清められることもできますし、世界福音化することもできます。 근데 마귀에게 치면은요 ですが悪魔に負けてしまうと 절대 세계복음할 수 없어요. 決して世界福音化できません。 거룩하게 살 수가 없습니다. 決して清められ聖化されません。 그리고 마귀와 싸우는 거예요. ですからまず悪魔と戦うことです。 이 성도 우리 계시록까지 보면서 그걸 결론 냈어요. 私たちは黙示録を見ながら本当にこうだと結論を出しました。 정말 거룩하게 사는 것도 중요하고 確かに清められることも大事です。 전도 선교하는 것도 중요하고 伝道宣教も大事です。 더 중요한 것이 마귀와 싸워 です 승리. がさらに重要なのが悪魔と戦って勝つことです。 그러면 다 따라온다. そうなれば清めも伝道も全部ついてきます。 할렐루야. 그래서 우리가 진을 만드는 거예요. ですから私たちは陣営を立てましょう。 망대를 만드는 거예요. 櫓を立てましょう。 왜냐하면 우리 삶이 사단의 활동을 하고 있기 때문에 이 시대가. なぜでしょうか？私たちの生活圏にこの時代にサタンが働いているからです。 그러니까 진이 필요해요. ですから戦う陣営が必要で 우리 す。 삶은 마귀와 싸우는 삶이기 때문에. 私たちの人生は悪魔と戦う人生です。 그래서 전도 캠프를 하는 삶이에요. ですから伝道キャンプをする人生です。 순례자의 삶이에요. 巡礼者の生活です。 여정을 가는 것입니다. 旅程を行きます。 마귀와 싸우는 여정. 悪魔と戦う旅程。 그러면은요 반드시 마귀의 승리해서 이정표를 그리스도의 이정표를 만드는 この 거죠. ように戦うときに悪魔に勝利してキリストの道しるべを立てることができます。 300% 응답이 오는 거죠. 300% の答えが来ます。 산업에 성공할 수밖에 없죠. 産業においても成功するしかありませ 렘넌트는 ん。 서밋으로 세계보험할 수밖에 レ 없죠. ムナントはサミットになって世界福音化します。 그래서 우리가 아침에 일어날 때만 나고 사는 동안에 호흡을 ですから 합니다. 朝起きたとき、また日頃の生活の中で呼吸をしましょう。 호흡을 또 기항하지 말고 성령의 충만함을 주옵소서. ただ深呼吸するんじゃなくて聖霊10万をください。 마귀를 꺾으신 그리스도의 성령을 충만을 주옵소서. 悪魔を打ち砕いたキリストの聖霊で満たしてくださ 주의 い。 천사를 나한테 도와주옵소서. 天軍天使 보내주옵소서. を動員してください。 그래서 마귀를 이길 수 있는 힘을 주옵소서. 悪魔に勝つ力をください。 내 역사는 마귀의 역사는 예수 이름을 그리스도로 붙어나갈 私を惑わす悪魔はイエス・キリストの皆で打ち砕かれよ。 질병은 떠나갈지어다. 病気は出ていけ。 그리고 자기를 위해서 기도할 뿐 아니라 점점 확대해서 가정을 위해서 이 지역을 위해서 국가를 위해서 교회를 위해서 저는 기도합니다. このように自分のために祈るだけではなく、私はどんどん広げて生徒のために、家族のために、地域のために、国のために、国家のためにも祈りま 우리 す。 교회 성도들에게 성령의 충만함을 주옵소서. 福音宣教協会の全生徒に聖霊10万をくださ 마귀를 い。 이길 수 있는 힘을 주옵소서. 悪魔に勝つ力をくだ 하늘 さい。 군대를 동원시켜 주옵소서. 天軍天使を動員してください。 질병과 흑암은 예수 이름을 그리스도로 붙어나갈지어다. 病と悪魔サタンはイエス・キリストの皆で打ち砕かれ、縛り上げられよう。 미혹하는 마귀는 그리스도로 惑わ 붙어나갈지어다. す悪魔は完全に縛られて出ていけ。 왜 교회를 안 나오고 왜 시험 들고 그랬습니까? 마귀가 유혹하니까. どうして生徒がつまずいたり、教会に来れなくなったりするのでしょう。悪魔が惑わすからです。 그리고 마귀가 원인이란 말이야. 悪魔が原因です。 너 마귀는 잘 만났다. 예수 이름을 그리스도로 お 붙어나갈지어다. 前悪魔、ここであったが100年目だ。イエス・キリストの皆で完全に縛られよ。 할렐루야.
승리할 수밖에 없어요. 勝利するしかありませ 이제 ん。 그런 성도, 우리 성도들이 그 마귀와 싸우는 성도가 1000명만 되면은요, 진짜 일본 こ 바뀝니다. のように悪魔と戦う福音宣教協会の皆さんが1000人になれば本当に日本は変えられます。 제가 우리 여러분이 한 분이 한 분이 그 망대가 되면 1000명이 되어지기도 皆 했어요. さん一人一人が櫓になれば必ず1000人になります。 우리 교회가 지금 굉장히 영적 분위기가 좋은 지금 쪽으로 가고 있습니다. 今福音宣教協会の霊的雰囲気がどんどん盛り上がって良くなっています。 그래서 1000명 넘어갈 것입니다. 必ず1000人1000櫓になるでしょう。 일본 재앙이 떠나고 일본이 통해서 세계복음화 이룰 줄 믿습니다. 日本の災いが止まり、日本を通して世界福音化がなされることと信じます。 기도하겠습니다. お祈りします。 하나님 감사합니다. 神様感謝します。 주님께서 저희들에게 정말 천년 왕국과 왕노릇하게 해주옵소서. 私たちが千年王国の王になりますように、 예수 그리스도 이름으로 イエス・ 기도드렸습니다. キリストの皆によってお祈りします。 아멘. アーメン。